హాయ్ గైస్, ఈరోజు ఈ వీడియోలో అసూస్లో X509J అనే మోడల్ యొక్క డిసెసెంబ్లింగ్ చేసి దీనికి ఎస్ఎస్డి ఇన్సర్ట్ చేస్తున్నాము. సో దీనికి రెగ్యులర్ ప్యాటర్న్ ఏంటంటే స్క్రూస్ మొత్తం ఈ రిమూవ్ స్క్రూస్ అన్నీ చేసేయాలి. సో స్క్రూస్ రిమూవ్ చేస్తున్నాను. గమనించారు కదా, ఇక్కడ ప్రాసెసర్ ఫ్యాన్ పక్కనే మీరు గమనించినట్లయితే ఎస్ఎస్డి అని ఉంది. ఆ ఎస్ఎస్డిలో మన ఎస్ఎస్డి డ్రైవ్ ఏదైతే ఉందో M2 స్లాట్లో అది పర్చేజ్ చేసిన తర్వాత దాంట్లో ఇన్సర్ట్ చేసి దానికి లాక్ చేసేయాలి.